요즘처럼 춥고 건조한 날씨에 아침에 일어나면 입이 바짝 마르고 기침이나 가래 때문에 고생하는 분들 많으시죠? 건조한 환경에 약해진 기관지가 기침으로 인해 붓고 아프거나 가래 때문에 답답해질 수 있습니다. 그런데 이런 기침과 가래를 별거 아니라고 방치하면 더 큰 질병으로 이어질 수 있기에 초기에 잡는 것이 중요합니다. 오늘 영상에서는 기침과 가래를 완화해주는 약국에서 쉽게 구할 수 있는 약을 추천드리고 생활 속 관리법도 함께 알려드리겠습니다. 내용이 궁금하시면 끝까지 시청해주시고 도움이 되셨다면 구독과 좋아요 부탁드립니다. 기침과 가래 왜 생길까요? 기침과 가래는 우리 몸이 이물질을 제거하고 스스로 정화하기 위해 나타나는 증상입니다. 하지만 증상이 심해지면 목에 상처를 내거나 하루 종일 답답함을 느끼고 심하면 호흡곤란까지 올 수 있습니다. 따라서 초기의 증상을 잡는 것이 무엇보다 중요합니다. 그럼 먼저 기침 완화에 좋은 약부터 소개하겠습니다. 모드코프 S 연질 캡슐이라는 약인데요. 주요 성분을 살펴보면 해열, 진통 역할을 해주는 아세트아미노펜, 그리고 기침을 억제하는 덱스트로메트로판, 가래 배출에 도움을 주는 구아이페넨신입니다. 이 약은 액상형 캡슐로 효과가 빨리 나타나는 것이 특징입니다. 다만 부작용으로 복용 후 졸릴 수 있으니 운전 전에는 피하는 것이 좋습니다. 만약 약국에 해당 제품이 없다면 덱스트로메트로판 성분이 포함된 약을 찾으시면 됩니다. 다음은 가래 완화에 효과적인 약입니다. 약 이름은 뮤코졸정이고요. 암브록솔이라는 성분이 가래를 묽게 하여 배출을 돕고 호흡기 점막을 진정시켜줍니다. 끈적한 가래가 있을 때 특히 효과적입니다. 대체할 수 있는 약으로는 뮤코팩트정, 암브론정 등이 있으며 암브록솔 성분이 포함된 제품을 찾으시면 됩니다. 주의할 점은 드물게 알레르기 반응이 일어날 수 있으니 이상이 느껴지면 복용을 중단하고 병원을 방문하세요. 기침과 가래를 관리하는 생활습관 3가지도 알려드릴게요. 환절기에 시작되는 기침과 가래는 주요 원인이 건조한 환경과 차가운 공기에 있기 때문에 이 2가지만 개선해주면 증상 완화와 예방에 많은 도움을 받을 수 있는데요. 첫째, 습도 관리를 하는 방법은 가습기를 사용하거나 젖은 수건을 방에 걸어두시는 것입니다. 가습기를 사용하실 때는 세균 번식에 주의하시고 하루나 이틀에 한 번 정도 가습기를 깨끗이 청소해 주셔야 됩니다. 기관지가 약한 어린이나 노인의 경우 차가운 물안개가 나오는 초음파식이 아니라 따뜻한 수증기를 공급해주는 가열식 가습기를 사용하는 걸 권장드립니다. 둘째, 수분 섭취를 자주 하셔야 됩니다. 따뜻한 물을 자주 마셔 체온을 유지하고 기관지 점막을 보호하세요. 물을 드실 때도 기관지에 자극을 주는 너무 차갑거나 뜨거운 물은 피해 주시고 약간 따끈한 정도의 미지근한 물을 드셔야 합니다. 커피나 녹차처럼 카페인이 들어간 차 종류도 피해 주셔야 되고요. 셋째, 자극적인 음식을 피해 주셔야 합니다. 차가운 음식, 매운 음식, 술, 담배 모두 기관지에 악영향을 미칩니다. 이 음식들은 모두 마른 기침을 유발하고 기관지 건강에 좋지 않은 음식들이니 기침과 가래가 심하다면 당분간은 피해 주시는 게 좋습니다. 꼭 드셔야 할 음식들로는 무, 생강, 도라지 같은 체온을 높이고 기관지 건강에 도움을 주는 음식들입니다. 특히 가을 제철 도라지는 기침, 가래의 완화뿐 아니라 면역력을 올리는 데에도 도움이 됩니다. 도라지 활용법은 고정 댓글에 링크로 남겨두었으니 참고하세요. 날씨가 건조하고 추워지면 기관지가 약해지기 쉽습니다. 약해진 기관지에서 오는 기침과 가래는 흔한 증상이지만 방치하면 폐렴이나 더 큰 질병으로 이어질 수가 있습니다. 오늘 알려드린 약과 생활습관 팁을 활용하셔서 증상이 생겼을 때 초기에 잡아내시고 건강한 기관지를 꼭 지켜내시기를 바랍니다. 기관지 건강은 작은 습관에서 시작됩니다. 지금부터 하나씩 실천해보세요. 오늘 영상은 여기까지입니다. 끝까지 시청해주셔서 감사합니다. 더 많은 유익한 건강 정보를 원하신다면 구독과 좋아요 잊지 말고 눌러주세요. 감사합니다.